ก็ขอครูบาอาจารย์นั่งตามอัตภาพ ตามที่ถนัด เวลาในชั่วโมงหนึ่งที่ตามกำหนดที่เฮาจะได้ปฏิบัติร่วมกันในค่ำคืนมื้อนี้ หัวค่ำ กรรมฐาน วิธีการปฏิบัติ กะหลายๆ รูปหลายนาม กะศึกษามาดีพอสมควร เคยเฮ็ดมาแหน่พอสมควร มากน้อยตามแต่ผู้มีความพอใจการปฏิบัติ ก็เอาตามที่ตนเองเฮ็ด ถือว่าช่วงนี้ตอนบ่ายนี่ก็ ตอนค่ำนี่ถือว่าเอาตามอัธยาศัย ช่วงกลางเว็นก็ถือว่าพระอาจารย์ วิปัสสนาจารย์แนะนำวิธีการปฏิบัติรูปแบบของกำหนดกฎเกณฑ์รูปแบบ ให้เป็นการศึกษา บัดนี้ตอนนี้ก็ถือว่าเฮาเอาตามอัตภาพ ถือว่ามีศรัทธาก็หายาก ในครั้งพุทธกาล มีคนไปถามพระสารีบุตรว่า สิ่งใดถือว่าการกระทำได้ยากในศาสนา เพิ่นก็ว่าการบวชเฮ็ดได้ยาก การบวชเฮ็ดได้ยาก เพราะว่าการสิบวชนี่แม้แต่คิดซื่อๆ 3 มื้อ 5 มื้อ 7 มื้อก็บางคนยกธงขาว เฮ็ดบ่ได้ การบวชจึงถือว่าเฮ็ดได้ยาก บัดนี้ถือว่าพ่อแม่ครูบาอาจารย์พวกเฮา หรือญาติโยมแม่ออก ถือว่าเฮ็ดในสิ่งที่เฮ็ดได้ยากอันดับแรก โดยเฉพาะญาติโยมมาบวช เอิ้นมาบวชขาวชั่วคราวก็ดี มาบวชใจพร้อม บวชภายนอกภายในก็สิเว้าไป ต่อมาเพิ่นเลยว่า ถามอีกว่ายิ่งกว่าการบวช อันใดยาก ยากกว่าการบวชมีบ่นะ ยากกว่าการบวชคือบวชแล้วจั่งมีศรัทธาอยู่ได้นานๆ ยากกว่าการสิบวชอีก สิอยู่ดนๆ น่ะนะ เพราะคนบางคนคิดจะบวช ถ้าบวชแล้วมันบ่ก็อยู่บ่ได้ มันมีองค์ประกอบหลายอย่าง การที่อยู่ในศาสนา เพราะเป็นเป้าสายตาของคนทั่วโลก ถ้าอยู่ในหมู่บ้านก็หมู่บ้าน ในอำเภอระดับอำเภอ จังหวัดระดับประเทศ ระดับโลก เป็นเป้าสายตา แล้วก็เป็นสาธารณะ ทุกคนมีสิทธิ์วิจารณ์ วิพากษ์วิจารณ์ ตามความคิดของเขา เพราะฉะนั้นผู้สิบวชอยู่ในนาน ต้องมีความอดทนต่อคำติฉินนินทา จริงบ้างเท็จบ้างก็ตาม ความอดทนนั่นละจั่งสิอยู่ได้นานๆ แต่ถ้าซั่นก็อยู่บ่ได้ นี่คือการทำได้ยาก เพราะฉะนั้นในสถานที่นี้ก็ถือว่าครูบาอาจารย์หลายองค์ นวกะ มัชฌิมะ 5 พรรษาขึ้นไป 10 พรรษา เถระ มหาเถระ ยิ่งอยู่ยาก ยิ่งเป็นพระมหาเถระหรือเถระขึ้นไป ก็ยิ่งถืกคำติฉินนินทา คันเป็นพระหนุ่มน้อย เขาก็สิมองแค่ว่ากิริยามารยาทบ่ดี เขาติเว้าเล็กน้อย ถ้าเป็นพระเถระผู้ใหญ่มาดูแลปกครองวัด ปกครองตำบลขึ้นมา บ่แม่นตั้งแต่โยมพระคือกันก็บ่พอใจ ในการกระทำบางอย่างบ่เข้าใจ ที่บ่พอใจนั่นก็บ่เข้าใจกัน ก็ย่อมเป็นขี้ปาก ติฉินนินทา ใส่ร้ายป้ายสี บางองค์อาจจะมียศมีตำแหน่งขึ้นมา ก็อยู่บ่ได้ เพราะว่ามันคับแค้นใจ ขุ่นเคืองใจ สุดท้ายก็ละเพศออกไป เพราะว่าการจะบวชอยู่นานๆ เป็นสิ่งที่ยากกว่าการบวช ถามว่ายังมีอีกอยู่บ่ ยิ่งกว่าการบวชอยู่นานๆ พระธรรมเสนาบดีก็กล่าวว่า คือการพอใจ พอใจปฏิบัติตามพระธรรมคำสอนพระเจ้า ฝึกฝนอบรมตนเอง ยากกว่าการบวชอยู่นาน บางคน บางองค์ บางท่านว่า บวชอยู่ซื่อๆ ธรรมดานี่นะ ถ้าว่าสิให้ไปภาวนาไปเฮ็ด ไปบ่ได้ เพราะหยัง บ่มีศรัทธา บ่มีความเชื่อ บ่พอใจ บ่ยินดี จั่งซี้นะ เพราะนั้นการที่มาปฏิบัติบ่แม่นง่ายบัด อย่างเช่นการเข้าปริวาสหรือมาสวดมนต์ภาวนานั่ง โดยโลกปัจจุบันนี่ โลกเจริญ เขาจะมองตามโลก สิบ่เห็นคุณค่า ทำวัตรสวดมนต์อยากไล่หู จักเพิ่นเว้าอิหยัง อยากไล่หูตะดึกตะดื่นยามมื้อแลง แม้แต่เป็นพระสงฆ์เจ้า บวชมาบ่มีครูบาอาจารย์สอนก็บ่เฮ็ด ต่อมาก็อยู่แบบเรื่อยๆ ก็บ่ได้เฮ็ด เมื่อลูกศิษย์เกิดขึ้นมา พระพุทธเจ้าเคยเว้าในเรื่องอนาคตสูตร ว่าในอนาคตภิกษุบ่ศึกษาในอธิศีล อธิจิต อธิปัญญา ต่อมาอยู่การผ่านวัย ผ่านวัยเป็นเถระ เป็นผู้ปกครองหมู่คณะ มีภิกษุหนุ่มน้อยไปถามก็จะบ่ฮู้ เมื่อบ่ฮู้ก็ปฏิเสธ คำปฏิเสธก็คือจั่งซี้ว่า ลางเทื่อก็ โอ้ย มันเบิดสมัยพอแฮง ไปนั่งเฮ็ดหยัง จั่งแม่นเป็นผีบ้า ว่าจั่งซี้นะ เพิ่นก็ว่านั่งไปหลายแล้วก็เป็นบ้า เบิดสมัยแล้วล่ะ บ่มีพระอรหันต์แล้ว ว่าจั่งซี้นะ คันว่านั่งก็สิเป็นพระอรหันต์โลด บาดนี้ ความคิด ที่จริงแล้วมันก็บ่ได้แม่นจั่งซั้น คือคำสอนพระเจ้าเฮ็ดจั่งซั้น เพราะนั้นการมีศรัทธาพอใจในการปฏิบัติมันจึงยาก เป็นพระก็ได้ เป็นโยมก็ซ่าง อย่างเช่นเป็นโยม สิไปวัดไปวายาก ไปจำศีลยากกว่าการไปให้ทาน ลางคนให้ทานข้อยไปได้ แต่ว่าสิให้ข้อยไปจำศีลนำ โอ้ย เฮ็ดบ่ได้แล้ว ยากแฮง ลางคนไปจำศีลก็ไปได้อยู่นำหมู่ แต่ว่าสิให้ไปภาวนาบ่ได้ ยกธงขาวเลยว่าเฮ็ดบ่ได้ บ่ทันได้เฮ็ดเด้ บอกแล้วว่าเฮ็ดบ่ได้ จิตใจข้อยบ่สงบ ข้อยเฮ็ดบ่ได้ ว่าซั่น จั่งซี้นะ บ่เข้าใจ บ่เข้าใจแล้วก็บ่พร้อมสิฟัง มาแต่ว่าเฮ็ดบ่ได้ ดูถูกเจ้าของไว้แล้ว ว่าแต่ว่าใจบ่สงบ ข้อยนั่งภาวนาสมาธิบ่ได้ดอก ใจข้อยบ่สงบ ที่จริงบ่เข้าใจคำว่า อันใจบ่สงบนั่นละมานั่งภาวนา คันสงบแล้วบ่ต้องนั่ง มันดีแล้วเด้ มันบ่ดีจั่งมานั่งนะ ก็เลยเข้าใจแบบนั้น นี่เว้าถึงทั่วไปคนเฮา เพราะฉะนั้นถือว่าเฮ็ดในสิ่งที่ทำได้ยาก บวช บวชนานๆ พอใจในการปฏิบัติ ตามพระธรรมคำสอนพระเจ้า เจริญสมาธิภาวนาเพื่อข่มใจ ข่มจิต ข่มใจ เชื่อว่าทุกคนเฮาเกิดมา เอิ้นชื่อว่ากิเลส เพิ่นว่าเนาะ โทสะจะฮ้าย ความโกรธ ความจะฮ้าย ความอิจฉาริษยา ความโลภอยากได้ของคนอื่นมีกันทุกคน แต่ว่าเมื่อมีบางคนก็เข้าใจ ได้เคยได้ฟัง ได้ยิน ฮู้คุณฮู้โทษของมัน ก็ข่มอารมณ์บังคับ บ่ปล่อยใจเจ้าของไปตามกิเลส บ่ปล่อยเจ้าของไปตามไฟต่ำ ความโกรธนั้นมี แต่บางคนโกรธแล้วผูกโกรธ เกิดความอาฆาตมาดร้าย เกิดจองเวรจองกรรมเป็นภพเป็นชาติ บางคนมีความโกรธขึ้น ข่มลงได้ จึงว่ามีธรรมคือธรรมะ ธรรมอันข่มความโกรธไว้ แล้วก็ย่างลงสู่กรรม เพื่อจะตัดเวรบ่ให้ก่อ เพราะการสดับตรับฟังอันดี การเวียนว่ายตายเกิดในวัฏสงสาร พระพุทธเจ้าก็เว้า ต้นเหตุก็มาจากความพอใจบ่พอใจ ความปรารถนาให้ได้ดังใจบ่ได้ ก็จึงมาสร้างเป็นความบ่พอใจโกรธ ผูกโกรธ จึงมาสร้างเวรสร้างกรรมต่อไป อันนี้เพื่อเว้าสู่ญาติโยมฟัง ถ้าสิเว้าตามหลักคำสอนพุทธเจ้า ส่วนมากก็ฮู้ได้ยินกันอยู่บ่อย ลางเทื่อครูบาอาจารย์นี่ก็ได้ฟังอยู่เรื่อยๆ ญาติโยมก็บ่ค่อยได้ฟัง บ่ค่อยได้ยิน ถ้าบ่มีเวลาอีหลี คุมื้อนี้เฮ็ดบุญก็บ่นิยมนิมนต์ครูบาอาจารย์เทศน์ ในแถวๆ นี้ก็สิบ่ค่อยนิมนต์เทศน์ เฮ็ดบุญกฐินว่าซั่น ก็ต้องจ้างแนวแห่ แนวงาน แนวเสพ ครูบาอาจารย์ไปก็ฟ้าวไปสวดไวๆ ไปสวดก็บ่อยากมีผู้ฟังปานใดดอก ฟ้าว สวดดนก็บ่มัก ฟ้าวเคิกเวลาม่วนสนุกสนาน ก็เลยอาจจะบ่เข้าใจ เฮ็ดหลายซื่อๆ แบบเฮ็ดนาหลายๆ แต่ว่าผลผลิตบ่ได้สมกับลงเหื่อลงแฮง แต่ไปบางทีแถวชายแดน น้ำยืน นาจะหลวย แถวนั้นเอิ้นว่าลูกหลานของหลวงปู่ชาหลาย วัดแถวนั้นหลาย เขาสิเอาฆ้องหลวงปู่ชาไปใส่ ว่าตั้งแต่มีงานขันกฐินจั่งซี้เทศน์เบิดคืนสอดแจ้ง คันเป็นสายของลูกหลานเพิ่น เขานิยม แม่ออกก็นั่งฟังเบิดคืนสอดแจ้ง ครูบาอาจารย์เวียนกันขึ้นเทศน์ การแสดง มันก็เลยได้เข้าใจหลายๆ อย่าง หลายๆ คน ผู้บ่เข้าใจ ผู้บ่ฟังก็มี แต่ว่าถึงว่า เพราะฉะนั้นก็เลย จึงมีผู้เข้าใจในคำสอนพุทธเจ้า จึงมีคนบวชหลายขึ้น แล้วก็บวชอยู่นาน บวชแล้วก็มุ่งไปสู่การปฏิบัติภาวนา ในบางที่บ่มีคือจั่งซี้นี่ล่ะ มีลูกหลานบวช ก็บ่อยากอยู่นาน แม่นบวชพ่อแม่ก็บ่นิยมอยากให้อยู่ดน ฟ้าวบวช บวชตามประเพณี 7 มื้อ 9 มื้อ 10 มื้อ 15 มื้อ เท่านี้ล่ะ สึกบางคนก็บ่ถึงตามกำหนดว่า 15 มื้อ ได้ 7 มื้อ อดได้ส่ำนั้น ว่าซั่น อันนี้ก็เพราะว่าสาเหตุ มันกะโลกความเปลี่ยนแปลง จึงบ่ได้เห็นคุณค่า แต่เว้าถึงพระธรรมคำสอนพระเจ้า สู่ญาติโยมทั้งหลายฟัง ยามมื้อแลงกะแม่ออกหลายก็อยากเว้าเรื่องที่เป็นข้อคิดสะกิดใจ ที่ว่าเฮาใช้ชีวิตบางอย่างมาอยู่ด้วยกัน ถืกใจบ้าง บ่ถืกใจบ้าง คันบ่ถืกใจก็จะฮ้ายให้กัน บ่พอใจ แล้วก็เว้ากัน มันก็สิทำให้เฮาเป็นอกุศลจิต เป็นบาป เป็นกรรม สืบไป ดีบ่ดีก็กระทบกระแทกกัน แล้วก็ก่อเวรสร้างกรรม เพราะนั้นเพิ่นว่า การมาวัด ครูบาอาจารย์จึงเว้าคำว่าวัดนี่ วัดจิตวัดใจนำ บ่แม่นมาวัด ไปวัดไปเพื่อหยังหั้นนะ มาวัดใจเฮานำ จิตใจเฮายอมรับ เปิดใจกว้าง ยอมรับหมู่ได้บ่ ข่มอารมณ์ บ่แม่น สิเอาชนะคนอื่นอย่างเดียว ซี้นะ อันนี้มาเว้าถึงโทษของความโกรธและความผูกโกรธ ในครั้งพุทธกาล ยกบุคคลตัวอย่าง ในครั้งพุทธกาลสมัยพระสมเด็จพระศาสดาสัมมาสัมพุทธเจ้า มีพระชนม์อยู่ มีชีวิตอยู่ พระองค์เผยแผ่พระศาสนา ยามมื้อเช้า พระสัมมาสัมพุทธเจ้าตื่นขึ้นในปัจฉิมยาม ทรงเดินจงกรมแล้วกะนั่งแผ่ขายพยาธิ ว่าบุคคลใดมีบุญบารมี พอเฮาจะไปสงเคราะห์โปรดได้ พระองค์ก็แจ้งออกมาก็เสด็จไปทรงโปรด ผู้ใดเข้าในข่ายพยาธิ อันนี้ก็มาเว้าสู่กันฟัง สมัยนั้นก็มีพราหมณ์ผัวเมีย ขัตติยพราหมณ์ผัวเมีย ซึ่งเข้ามาในข่ายพยาธิพระองค์ พระองค์ก็เสด็จไปโปรด พราหมณ์นั่นก็ถือว่านับถือพราหมณ์ บ่ได้ถือพุทธ บูชาไฟ ต่อมาพุทธองค์เสด็จไป ไปเห็นพระพุทธเจ้า กล่าวว่าพราหมณ์นั่นมีบุตรสาว ลูกสาวผู้หนึ่ง ให้ชื่อว่านางมาคันธิยา มาคันธิยานี่เป็นคนรูปร่างสดสวยงดงาม ผู้ใดเห็นก็อยากได้ เจ้าชายต่างบ้านต่างเมืองเศรษฐีมาขอไปเป็นลูกไพร่ พ่อบ่ให้ เพราะลูกสาวเจ้าของงาม เบิ่งบุคคลสิมาเป็นลูกเขยมันบ่สม รวยก็จริง เพราะฐานะเพิ่นก็เป็นเศรษฐีคือกัน รวย แต่ผู้สิมาเป็นลูกเขยน่ะมันบ่งดงาม บ่ถูกใจพ่อเฒ่า บ่เอา ว่าจั่งซี้นะ ต่อมาเห็นพระศาสดาสัมมาสัมพุทธเจ้าเสด็จไป แน่นอนว่าพระพุทธเจ้า รูปโฉมของพระพุทธเจ้าบ่คือคนธรรมดา มีความงดงามสมบูรณ์แบบ มหาปุริสลักษณะ อนุพยัญชนะ 80 สมบูรณ์ทุกอย่าง มาคันธิยาพราหมณ์ก็เลยเห็นแล้วก็ โอ้ นี่จั่งแม่นผู้สิเป็นลูกเขยเฮาบาด ว่าซั่น ก็เลยไปกราบว่า ดูก่อนสมณะ ท่านจงรอก่อน ข้าพเจ้ามีบุตรสาวผู้หนึ่งมีความสดสวยงดงาม หาหม่องติบ่ได้ ชายต่างบ้านต่างเมืองเศรษฐี เจ้าชาย มาขอหวังไปเป็นลูกเป็นเมียเป็นลูกไพร่ เฮาบ่พอใจ บัดนี้เฮาสินำลูกสาวนี่มาถวาย ขอท่านจงรออยู่ก่อน ว่าซั่นนะ ก็จึงรีบกลับไปบอกเมียว่า นางพรามณีนั่นว่า แต่งตัวให้ลูกสาว บัดนี้พ้อผู้สิเป็นลูกเขยแล้วอะ แต่งตัวให้ลูกสาวนางมาคันธิยา หลังจากนั้นแต่งตัวแล้วก็นำลูกสาวมาพร้อมเมียพร้อมลูกสาว พระสัมมาสัมพุทธเจ้าเมื่อพราหมณ์กล่าวซั่น พระองค์ก็บ่ได้ทรงว่าจั่งใด หลังจากนั้นว่าให้ยืนนี่ แต่พระองค์ก็ทรงบ่ได้ยืนอยู่จุดนั้น ก็ออกจากจุดนั้น แต่ทรงเหยียบพระบาทไว้ เหยียบฮอยตีนไว้ จั่งซี้นะ หลังจากนั้นพราหมณ์มาฮอด เหลียวหาบ่เห็น เอ้า ว่าให้รออยู่คือบ่รอ แต่ก็ทรงเหลือบมองไปเห็นฮอยตีน ฮอยพระบาท ก็เลยชี้ว่านี่คือบุรุษที่กล่าวถึงเว้ากับเมีย นี่ฮอยเพิ่นบ่ทันไปไกลดอก ว่าซั่น ฮอยยังอยู่นี่ ภรรยาผู้เป็นเมียนี่เป็นคน เพิ่นว่ามีมนต์ รู้จักมนต์ของพราหมณ์ มาเรื่องลักษณะของฝ่าเท้าตีน ก็เลยมองดูฮอยตีนของพระพุทธเจ้า จึงบอกกับผัวว่า ถ้าเป็นฮอยตีนของบุคคลนี้ ฮอยตีนนี่บ่แม่นบุคคลผู้สิอยู่ครองเรือน บ่แม่นคนสิอยู่ครองเรือนเสพกาม ฮอยตีนนี่เป็นมหาบุรุษ เจ้า จ้าผิดหวังแท้ ว่าซั่นนะ บ่แม่น บ่ถืก ผู้นี้จั่งใดก็บ่แม่นลูกเขยเฮาแท้ เพราะเบิ่งฮอยพระบาท ฮอยตีนนี่บ่คือคนทั่วไป ถ้าคนปุถุชน คนจะอยู่ครองเรือนเสพกาม ฮอยตีนจะเว้ากลาง ถ้าบุคคลมากไปด้วยความโทสะ รอยตีนจะหนักที่ฝ่า ที่ส้นน่อง จั่งเช่นคือคนย่าง คันผู้ใดย่างลากตีน ลากตีนส้นน่อง คันแม่นใส่เกิบกะ ถ้ามันใส่เกิบแตะกะขาดหม่องส้นน่องกองเสีย คนนั้นจะมากด้วยโทสะนะ ฉุนเฉียวง่าย คันฮอยตีนหนักไปทางปลายตีน คือเวลาย่างสิยัน หนุมยัน ถ้าแม่นย่างในดินทราย หรือย่างใน ใส่เกิบอีแตะย่าง คนโบราณใส่จนขาดนี่ก็สิขาดทั้งปลายตีนก่อน บุคคลนั้นจะเป็นคนโมหจริต ก็คือเป็นคนขี้ระแวง ขี้ระแวง เว้าจั่งซี้ พราหมณ์บ่ได้ฟังคำของภรรยา ก็หาเห็นพระสัมมาสัมพุทธเจ้าทรงประทับอยู่ จึงเข้าไปหา ก็บอกว่า ดูก่อนสมณะ ข้าพเจ้านำลูกสาวมาให้ มาถวาย มาให้ ย่อให้ ขอท่านจงรับลูกสาวของเฮา เอาไปเป็นภรรยา เป็นลูกเขยเพิ่น พระสัมมาสัมพุทธเจ้าทรงกล่าวเช่นใด พระองค์ทรงกล่าวแก่พราหมณ์ เพราะบ่ได้มุ่งถึงสภาวะจิตใจของนางมาคันธียา มุ่งถึงธรรมที่สามีภรรยาพราหมณ์พ่อแม่นี่สิเข้าใจถึงธรรม พระองค์ทรงกล่าวว่า ดูก่อนพราหมณ์ ตั้งแต่สมัยที่เฮาตรัสรู้อนุตตรสัมมาสัมโพธิญาณใหม่ๆ ยังอยู่ใต้ต้นโพธิ์พฤกษ์นั้นอยู่ สมัยนั้น นางตัณหา นางราคาอรดี อันมีรูปร่างสดสวยงดงาม ทรงมาแสดงกิริยาต่อเฮา เฮาก็ยังบ่ได้มีความยินดีในกามทั้งหลาย กามนั้นบ่ปรากฏ บ่มี บัดนี้ถ้าสิมาเว้าถึงลูกสาวเจ้า บ่ได้เสี้ยวหนึ่งของนางตัณหา นางราคา นางอรดี ลูกสาวเจ้าอันมีร่างกายอันเต็มไปด้วยคูถมูตร ของสกปรกปฏิกูลทั่วร่างกายทั้งภายใน เหมือนกับกระสอบห่อถุงอุจจาระ ในร่างกายมีแต่สิ่งปฏิกูล ดูก่อนพราหมณ์ แม้นว่าเฮา หากว่าพระบาท ฝ่าเท้าของเฮาเปื้อนธุลี เปื้อนขี้ฝุ่น เปื้อนขี้ฝุ่นธุลี ถ้าแม้นว่าจะให้เอาฝ่าเท้าไปเช็ด ถ้าแม่นลูกสาวของเจ้าเหมือนกับผ้าเช็ดเท้า เฮากะสิบ่เอาฝ่าเท้าหรือตีนไปเช็ด เว้าถึงความรังเกียจ เพื่อให้พราหมณ์เข้าใจ พราหมณ์ผัวเมียเข้าใจที่พระพุทธเจ้าเว้าถึงสภาวะร่างกาย เข้าถึงธรรม เข้าใจ เพราะใจมันอ่อน เพราะใจมันน้อมไปอยู่แล้ว หลังจากนั้นเมื่อเข้าใจ พระพุทธเจ้าก็ทรงแสดงธรรมให้พราหมณ์สองผัวเมียอาจหาญเห็นแจ้ง ได้มรรคผล ได้มรรคได้ผล ต่อมากะ ท้ายสุดต่อมากะ สละบ้านเหย้าเรือน บวชในศาสนา แต่ผู้เป็นลูกสาวบาดนี้ เมื่อแต่งตัวงาม พ่อแม่ พ่อนำมาถวาย บุรุษที่ตนเองคิดว่าจะเป็นสามีถูกปฏิเสธ แล้วก็มองว่า คนทั้งหลายเห็นนางเป็นคนงาม แต่พระพุทธเจ้าทรงกล่าวว่า ภายในร่างกายมีแต่มูตรคูถ อุจจาระ ปัสสาวะ มีแต่ของปฏิกูล บ่พอใจ เครียด ความเครียดก็อดทนไว้บ่แสดง ต่อมาพ่อแม่ ออกบวชแล้วก็เลยไปอยู่นำญาติ ไปอาศัยอยู่นำญาติ ญาติผู้เป็นอานะ ต่อมาก็เลย อานี่ก็เลยว่าลูกหลานเจ้าของนี่เป็นคนงดงาม บุรุษทั่วไปบ่สม เฮาควรนำไปถวายแก่พระราชา จึงเอาหลานไปถวายแก่พระราชา เพื่อเป็นอัครมเหสี พระราชาเห็นแล้วก็เกิดความพอใจยินดี พระเจ้าอุเทน เห็นแล้วก็พอใจชื่นชม เป็นหญิงแก้วหญิงงาม ก็จึงแต่งตั้งเป็นอัครมเหสี มีอำนาจวาสนาขึ้นมา เมื่อมีอำนาจวาสนาขึ้นมา ความคิดเคียดแค้นซัง เพราะโกรธพระสัมมาสัมพุทธเจ้าที่ติตนเอง แล้วก็ผูกโกรธนั้นไว้ในใจ อาฆาตมาดร้าย หลังจากนั้น พระศาสดาพระอานนท์ก็เดินทางไปในเมืองนั้น เมื่อนางฮู้ทราบข่าวว่าพระสัมมาสัมพุทธเจ้าพระอานนท์มา ได้โอกาส เพราะเจ้าของเป็นมีอำนาจวาสนา จึงไปจ้างชาวเมือง จ้างคนที่บ่นับถือศาสนา จ้างคนที่เป็นปฏิปักษ์ต่อพระสัมมาสัมพุทธเจ้าอยู่แล้ว มีอคติอยู่แล้วนี่นะ ไปด่า จ้างไปด่า นำด่า ยืนก็ด่า นั่งก็ด่า จ้างรับจ้างด่าพวกนั้น บ่แม่นน้อยๆ คน จนพระอานนท์ก็เลยเกิดความรำคาญใจ ทรงทูลอาราธนานิมนต์พระสัมมาสัมพุทธเจ้า ขอพระองค์ทรงออกจากสถานที่นี้ไปสู่ที่อื่นเถิด มาอยู่ที่สถานที่ที่เขาพอใจ เขาด่า เขาเว้าให้ นำด่า ชี้หน้าด่า พระศาสดาก็ทรงนิ่งอยู่ บ่ปาก บ่ว่าจั่งใด เขาด่าอยู่นะ หลังจากนั้นเมื่อพระอานนท์ทูลว่าขอนิมนต์พระองค์ไปที่อื่นเถิด พระศาสดาก็ทรงกล่าวพระอานนท์ว่า ดูก่อนอานนท์ เช่นนั้นก็บ่เป็นการแก้ปัญหา ถ้าหากว่าเฮาหนีจากนี้ไปแล้วไปอีกบ้านอื่นเมืองอื่น มีคนด่าจั่งซี้สิไปไส พระอานนท์ว่าคันเขาด่าอยู่เมืองนั้นก็ทรงไปที่มคธ ในแคว้นของพระเจ้าพิมพิสารก็มีศรัทธาต่อพระองค์ แต่คันไปในสถานที่นั้นเขาด่าอีกสิไปไสล่ะบาดนี้ เพิ่นถาม ก็เลยว่า ดูก่อนอย่าเลยอานนท์ ธรรมดาตถาคต ถ้าสิ่งใดเรื่องหยังเกิดขึ้นกับตถาคต จะบ่เกิน 7 วัน เรื่องทั้งหลายก็จะระงับดับ หลังจากนั้น เมื่อพระองค์ทรงเว้าจั่งซั้นกะ พระอานนท์กะบ่ได้ทรงนิมนต์ยับยั้งอยู่ พวกด่า ด่าจนบ่มีความสิเว้าสิด่า แต่พระองค์ทรงบ่ได้โต้ตอบ บางคนก็ใจอ่อน ด่าบ่เซาหลายก็ใจอ่อนเนาะ โอ้ ขันติ ความทน บ่แสดงออก บางคนก็ยอม ยอมจนได้ก้มกราบขอขมา เพราะว่าเจ้าของบ่ได้ขุ่นเคืองกับเพิ่นอยู่แต่ใด แต่รับจ้างด่าจั่งซี้นะ อันนี้จึงมีคำครูบาอาจารย์เคยเว้ามาแนะนำว่า เป็นพระสงฆ์เจ้าถูกติฉินนินทา หรือคนทั้งหลายเฮา เข้าวัดเข้าวา มีคนด่า มีคนใส่ร้ายป้ายสี ให้คิดเห็นคำสอนพุทธเจ้า คิดเห็นพุทธองค์ แม้พระศาสดาสัมมาสัมพุทธเจ้าเฮา พระองค์เป็นมหาบุรุษอันยิ่งใหญ่ ก็ยังถืกคนป้อยด่าสาปแช่ง เพิ่นจึงกล่าวว่า คนเกิดมาในโลกบ่ถืกนินทา บ่ถืกนินทา ด่าใส่ร้ายป้ายสีบ่มี ถืกเบิดคู่คน แต่ว่าหนักค่อยตามแต่บุพกรรม แม้พระสัมมาสัมพุทธเจ้าก็ถืกใส่ร้ายป้ายสี ถืกด่าคือเว้า เพราะนั้นก็เลยเป็นเครื่องเตือนใจ พวกเฮาทั้งหลาย ครูบาอาจารย์ก็ดี ญาติโยมก็ดี เมื่อมีปัญหาเช่นนี้ ก็จงระงับความโกรธโดยบ่โกรธ บุคคลใดโกรธตอบบุคคลที่โกรธตนเอง เพิ่นเอิ้นว่าบุคคลนั้นชั่ว โง่กว่าบุคคลที่โกรธตนนั้นทีแรก ว่าจั่งซี้ เพราะนั้นจึงระงับความโกรธ คือตัดเวรสร้างกรรม บ่สร้างกรรมอีกต่อไป หลังจากนั้นด่าเบิดแล้วก็ยอมแพ้ ยอมแพ้ไปกราบขอขมา พระศาสดาทรงแสดงธรรมสงเคราะห์ บ่ได้ขุ่นเคือง พระองค์ทรงกล่าวว่า เฮาบ่ได้รับ อุปมาเหมือนบุรุษผู้ตะล่อมน้ำลายไว้ปลายลิ้น ถ่มขึ้น แหงนหน้าขึ้นเทิงฟ้า ถ่มขึ้นไปบน ถุยน้ำลายขึ้นบนฟ้า น้ำลายมันสิตกหาไผ เพิ่นว่า เพราะฉะนั้น สิ่งที่พวกนี้กล่าวทั้งเบิด ตถาคตบ่ได้รับ บ่ได้ยินดียินร้าย บ่ได้เอามาใส่ใจ เว้าภาษาเฮาว่า บ่ได้เอาใส่ใจ เพราะฉะนั้นสิ่งนั้นก็ว่างเปล่า ส่ำกับฝนตกห่าใหญ่ เอาภาชนะห่างๆ หรือเอาตะข่ายห่างไปรองรับน้ำฝน น้ำฝนบ่มีค้างพอเม็ด ตกอยู่เป็น 10 ห่าก็ตาม เช่นเดียวกัน หลังจากนั้นบ่ได้เฮ็ดจั่งใด ความแค้น ยิ่งโกรธยิ่งแค้นขึ้น เพราะว่าคนที่รับจ้าง รับจ้างไปแล้วบ่สำเร็จ หนำซ้ำบางคนก็ฟังคำสอนพระเจ้ายังไปบวชนำเติมอีกบาดนี้ เพิ่มความอาฆาตมาดร้าย ต่อมาก็ถือว่าพระเจ้าอุเทน สมัยนั้นมีอัครมเหสีที่สำคัญอยู่สามนาง นางสามาวดีจั่งซี้ เป็นคู่แข่งเนาะ มีเมียหลายคนก็อิจฉาตาร้อนกันเป็นเรื่องธรรมดา เมื่อเป็นจั่งซั้นก็เลยหาเรื่องใส่กับว่านางสามาวดีมีใจให้แก่พระสมณโคดมพระพุทธเจ้าจั่งซี้ ต่อมาก็หาอุบายหาเรื่องใส่ พระเจ้าอุเทนบ่เชื่อ เมื่อบ่เชื่อแล้วก็อันดับแรกนะ ทรงให้ญาตินำไก่เข้าไป แล้วก็ทรงบอกว่า พระญาติทั้งหลายนำไก่มาให้ ที่ให้ญาติเอาไปให้ไก่เป็นแปดโต ไก่ตายแปดโตนะ เอามาให้แล้วก็ทูลแก่พระสวามี ก็ว่าผู้ใดทรงปรุง คันว่าเว้าภาษาเฮาว่าต้มไก่แซ่บ นางนี่ก็เลยว่าเห็นนางสามาวดีพร้อมบริวารนั่น มีฝีมืออันดี พอสิหาเรื่องใส่ หลังจากนั้นก็ คันเป็นเช่นนั้น ก็จงให้นางต้มมา ทรงนำไก่บ่ทันตายแปดโตไปให้ นางนี่ก็ว่า เพราะฮู้อยู่แล้วว่า หญิงเหล่านั้นเป็นผู้ถึงพระรัตนตรัย มีศีล บ่บกพร่อง บ่ฆ่าสัตว์ นางก็จึงบ่ได้ฆ่า ก็ฮู้ว่าไก่มันยังบริสุทธิ์ ก็ส่งกลับคืน เมื่อส่งกลับคืนแล้ว ก็ถือว่าขัดคำสั่งของพระราชา ผู้ที่ใส่เรื่องก็ต้องพยายามเว้าให้เห็นตามที่ตนเอง หลังจากนั้นก็เลยว่า สะลอยว่านางจะมีใจบ่ซื่อต่อพระองค์ จะมีใจปันใจให้แก่พระสมณโคดม ลองพระองค์จงกล่าวใหม่ว่า ให้เอาไก่นี่ไปให้นาง แล้วก็ให้นางนั้นต้ม ปรุงแล้วก็นำไปถวายพระสมณโคดม ลองเบิ่งว่านางสิเฮ็ดจั่งใด พระเจ้าอุเทนก็เลยว่า คันซั้นก็ลองเบิ่ง มันสิจริงคือเธอว่าบ่ แต่ว่าตอนนี้ก็ให้คนนำไก่ตายไป บ่นำเป็น ตัวเป็นน่ะหายไป ตัวตายเอาไป ไปฮอดนางคิดว่าไก่นี่ตายแล้ว ก็จึงปรุงแล้วก็นำไปถวายพระสัมมาสัมพุทธเจ้า ฟังเทศน์ฟังธรรม พระเจ้าอุเทนเกิดความบ่พอใจขุ่นเคือง แต่กะบ่ทันได้ตัดสินใจลง ต่อมาก็ถูกใส่ร้ายไปอีกว่านางมีจิตคิดจะปองร้าย ได้เอาให้ญาตินำเอางูที่ถอนแข้วแล้วไปเสี่ยงไว้พิณ เพราะว่าเจ้าอุเทนนี่เป็นคนที่ชอบดีดพิณ พ ราะเพิ่นมีวิชาดีดพิณ จึงชอบดีดพิณอยู่ หลังจากนั้นก็เอางูไปไว้ซ่อนในพิณ ถึงเวลาที่ไปอยู่นำนางสามาวดี จะไปดีดพิณ ต่อมาก็ไปดีดพิณแล้ว เมื่องูถูกขังอยู่ในพิณนาน เมื่อได้ส่องทวารก็ออกมาแผ่ข่ายพังพานเพื่อจะ ธรรมดาของงู ก็เลยเข้าทางการผู้ที่หาความใส่ พระเจ้าก็เลยเกิดความบ่พอใจว่านางนี่ปองร้ายพระองค์ หลังจากนั้นก็สิประหัตประหาร โดยการนำหญิงนางสามาวดีพร้อมหญิง 500 มายืนเรียงกัน ใส่ธนู โดยพระองค์เองยิง แต่เผอิญว่าด้วยความจิตอันมั่นคงต่อพระรัตนตรัย เมื่อพญายกคันศรยืดคันธนูเพื่อจะยิง นางสามาวดีทรงอธิษฐานในใจพร้อมบริวารว่า ความโกรธต่อพระมหากษัตริย์บ่มี ความผิดเฮาแม้แต่น้อยบ่มี แม้นพระองค์จะปลงชีวิตก็ยอม หลังจากนั้นเอิ้นว่าด้วยอานุภาพแห่งพุทธานุภาพ พระเจ้าอุเทนยิงศรออก แต่ศรนั้นกลับพุ่งกลับคืนมาหาตนเอง ที่สุดพระองค์ก็เกิดความสลดใจ คิดว่านางคงจะบ่มีความผิด ศรนี่บ่มีชีวิต แต่เพราะอานุภาพความดี หลังจากนั้นก็เลยยอมขอขมา นางสามาวดีก็จึงนำไปขอขมาต่อพระสัมมาสัมพุทธเจ้าฟังเทศน์ ต่อมาก็ถึงพระรัตนตรัย ความเคียดแค้นผูกอาฆาตบ่ทันสิ้นสุด ที่สุดแล้วก็เอิ้นว่า เมื่อพระเจ้าอุเทนออกไปล่าสัตว์ นางก็ใช้ญาติทั้งหลายจ้างคนนำผ้าไปพันต้นเสา ในสถานที่ของนางสามาวดีพร้อมบริวารอยู่ ชุบด้วยน้ำมัน หลังจากนั้นก็จุดไฟเผาครอบตายทั้ง 500 เพราะบุพกรรมของนางในขณะที่แต่ชาติก่อนนำ เพิ่นว่า หลังจากพระเจ้าอุเทนมาแล้ว เห็นจั่งซั้นเกิดความสลดใจ ทุกคนทั้งหลายก็ฮู้อยู่ว่านางสามาวดีกับนางมาคันธยามีปฏิปักษ์ต่อกัน ก็ฮู้อยู่ แต่บ่ทันมีหลักฐาน พญาผู้มีความฉลาดก็เลยทำท่าเปรียบเปยว่า ธรรมดาเฮาก็ลำบาก เห็นนางเว้าเหมือนกับเข้าข้างว่านางสามาวดีมีใจคิดคดอยู่แล้ว ก็ดีคือกัน มีคนฆ่าแทน เฮาบ่ได้ฆ่าเองจั่งซี้นะ นางนี่ก็เลยได้โอกาส คิดว่าพระราชาเห็นด้วย จึงว่าบุคคลใดได้กระทำกรรมนี้เพื่อเฮา เฮาสิตกรางวัลให้ จึงได้แสดงตนว่ากระหม่อมฉันเองเป็นผู้ออกอุบาย เพื่อสิฆ่านาง พร้อมกับญาติ มีไผแหน่พร้อมกับญาติ คันซั้นเธอจงนำญาติของเธอ ผู้ที่เป็นสมัครพรรคพวกทั้งเบิดมา เฮาสิพระราชทานทรัพย์ให้ เอิ้นพี่เอิ้นน้อง ผู้บ่เป็นพี่น้องก็อยากเป็นบาด เพราะว่าสิได้ทรัพย์จากพระราชา เมื่อมาฮอดก็พระราชาสั่งจับ เพราะว่าหลักฐานพร้อม คนพร้อม จับแล้วก็เอาฝังไว้เคิ่งโต แล้วก็เอาเฟือง เอาฟางคลุมไว้ จุดไฟเผา เผาแล้วก็ยังบ่แล้วก็เอาไถ ไถให้ขาดเป็นชิ้นเป็นชิ้นจนตาย ส่วนนางมาคันธยาพุ้นน่ะ ไถแล้วนางบ่ตาย ก็เถือเนื้อ ปาดเนื้อมา ไปปิ้งไปย่างทอด กินเนื้อ บังคับให้กินเนื้อเจ้าของ จนนางตาย ด้วยความบุพกรรม ถือว่าตายด้วยความทรมาน อันนี้เว้าถึงความโกรธ ที่ผูกไว้ เผาตนเอง บ่มีที่สิ้นสุด แล้วตายไปแล้วก็ยังไปเผาอยู่ในนรกอีก เพราะหยัง เพราะว่าความปรารถนา ความตั้งใจบ่ได้ดังใจ เมื่อปรารถนาบ่ได้ดังใจ เมื่อมีคนมากระทำให้ผิดใจก็ผูกไว้ ฉะนั้น สิ่งเหล่านี้ก็ถือว่าเป็นข้อคิด เว้าเปรียบเปย ยกตัวอย่าง ญาติโยมเฮาทั้งหลาย เข้าวัดวา บางอย่างสิบ่ได้ดังคือคิด เมื่ออยู่นำกันหลายคน เพิ่นจึงมีคำเว้าว่า อยู่คนเดียวให้ระวังความคิด อยู่กับมิตรให้ระวังวาจา ระวังวาจาเว้า ความเว้าของเฮา มันสิกระทบกระแทก สิก่อเวรสร้างกรรมต่อกัน คันอยู่คนเดียวก็ให้ระวังความคิดเจ้าของ มันสิพาคิดไปในฝ่ายต่ำ เพิ่นว่าธรรมดาจิตของปุถุชน ถ้ายังบ่ทันได้สดับคำสอนพุทธเจ้า ยังบ่ฮู้ถูกผิด ย่อมคิดไปสู่ที่ต่ำ เมื่อคิดไปสู่ที่ต่ำแล้ว ต่อมาก็สิเฮ็ด อุปมาเหมือนกับน้ำ น้ำย่อมไหลไปสู่ที่ต่ำฉันใด จิตคนเฮาย่อมไหลไปตามกระแสของกิเลสและตัณหา เพราะฉะนั้นจึงเอิ้นว่าให้ทวนกระแส การมาบวช การมาปฏิบัติ สวดมนต์ภาวนา เป็นการทวนกระแสของโลก กระแสของกิเลส ก็ให้มีสติฮู้เมื่อ เสมือนกับเบ็ดที่คอยคล้องดึงขึ้นจากเปือกตม ขึ้นจากน้ำ มีสติ เจ้าครูบาอาจารย์ พ่อแม่ครูบาอาจารย์หรือพระพุทธเจ้าก็ทรงกล่าวสติสัมปชัญญะ ฝึกสมาธิภาวนาก็เน้นสติ สติ ถ้ามีสติ คันเคยได้สดับตับฟัง ฮู้ดีฮู้ชั่ว คือฮู้แล้ว ฮู้แล้วยังบ่ทันพอ ต้องมีสติฮู้เมื่อ ฮู้ให้ทันอีก เพราะว่าฮู้ซื่อๆ นี่ มันบ่ทันพอ มีสติฮู้ให้ทันใจเจ้าของ มันคิดดีคิดชั่ว ฝึก ต้องมาฝึกให้มันคล่อง ให้มันชำนาญ เมื่อฝึกคล่องชำนาญแล้ว มันก็สิสามารถหักห้าม หักห้ามใจ ทวนกระแสของโลก ทวนกระแสของกิเลสตัณหา เอาชนะใจเจ้าของ เพิ่นว่า มาชนะใจเจ้าของ ข่มใจเจ้าของจากอันเป็นอารมณ์ข้าศึกปฏิปักษ์ต่อกุศลธรรม ในทางที่บ่ดี อันนี้เว้าสู่ญาติโยมทั้งหลาย ครูบาอาจารย์ เว้าสู่กันฟัง เพื่อเป็นข้อคิดสะกิดใจ ในแลงมื้อนี้ก็สมควรแก่เวลา เอา บาดนี้ญาติโยมทั้งหลาย ไหว้พระลาเมือนอน อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ